省人大代表農村危房改造專題調研組到我市調研。天氣炎熱，空調銷售暢旺。你好，觀眾朋友，今日係7月18號星期三，歡迎收睇台山新聞。下面係新聞嘅詳細內容。琴日，省人大環境與資源保護委員會副主任委員金兆景帶領省人大代表農村危房改造專題調研組到我市調研。調研組人員同我市財政、農業等部門有關負責人進行咗座談，聽取咗我市農村安居工程嘅情況匯報。據了解，我市農村貧困戶危房共有1046戶，從2004年開始至2007年，計劃用4年時間全面完成農村貧困戶危房改造工作。截至今年6月底，全市實施農村貧困戶危房改造874戶，改造危房面積達到48000幾平方米，落實資金近2000萬元。聽取匯報後，調研組一行到我市安居工程示範點端分鎮陳王村委會行動新塘自然村調研。據介紹，陳王村安居工程早喺2002年就開始實施，按照整村推進同建設新農村嘅思路，將端分鎮陳王村委會原分散喺新村、東豐欣、東豐二等13條自然村嘅102戶危房戶，相對集中喺新塘、社亨同行動新村興建新房安置。安居工程採取統一規劃、統一設計嘅辦法，建設新房形成橫直齊一、通風透光、整潔美觀嘅新村新貌，為我市農村危房改造樹立咗樣板。全國防汛抗洪救災電視電話會議於琴日召開，李建慈、黃國忠等領導喺台山分會場收看咗會議實況，並就我市當前嘅防汛工作進行咗部署，提出當前要切實做好防汛同抗旱嘅準備工作。會議通報咗淮河流域等地區嘅災情，要求全國各地高度重視當前嘅汛情，加強做好防汛準備工作，做到一旦發生重大災情嘅時候，能夠將損失減到最少。據了解，上半年我市降雨量比往年平均量減少2成幾，水庫蓄水量同比減少3成幾。市委市政府要求，當前要精心組織、科學防控，全力以赴做好防汛準備工作，尤其要落實好防汛人力物力嘅準備，保證水庫排洪、道路交通同通訊等暢通。市委市政府提出，喺確保防汛安全嘅前提下，必須未雨綢繆，統籌安排科學調度，合理做好水庫蓄水。按照先生活後生產嘅原則，將確保人畜飲水擺喺第一位，加強水資源統一調度管理，做到開源同節流並重，實行科學用水。本台消息，今日100幾名市直機關單位工作人員嚟到市紅十字會採血點參加無償獻血活動。據了解，呢次參加無償獻血嘅人員分別嚟自市府辦、市政協、市總工會、銀行系統等單位，共有100幾人，捐獻咗2萬幾毫升嘅血液。副市長黃淑質都參加咗無償獻血。據了解，依家我市醫療臨床用血每月需5至6萬毫升。喺目前血液仲唔能夠人工製造，只能夠從健康嘅人體中採取嘅情況之下，健康適齡嘅公民無償獻血係重要嘅血液來源。有關部門呼籲廣大公民積極參加無償獻血。本台消息，今日下晝出現險情嘅台城正士街107號開始除險拆建，按照施工方案今晚可以完成。在採取必要嘅安全防範措施之後，已經封閉2日嘅正士街聽日可以恢復通行。貼近正士街107號嘅109號近日未向有關部門申報拆建手續，私自拆建。琴日上晝發現107號出現嚴重險情，臨街立面牆同埋房屋主體之間有裂縫，裂縫最大嘅有30幾厘米，而且牆面中部出現彎拱，向街面傾斜，存在倒塌嘅危險。發現險情之後，有關部門迅速撤離該樓人員，封閉咗正士街。經過研究制定咗除險方案，決定實施緊急除險拆建。首先將有倒塌危險嘅107號臨街立面牆拆除，確保公共安全，恢復道路通行，然後再組織下一步嘅除險措施。就將佢向街嗰度傾倒，所以要急住排除。今晚可以？今晚一定要排除完畢。
據技術人員介紹，正市街附近嘅舊樓基本上建於上世紀20-30年代，由於年久失修，好多係危房。如果私自隨意拆建，好容易出現危險。台城老城區類似嘅舊樓群都唔同程度存在呢個問題。市建設局技術人員強調，樓房拆建一定要按章向房產局報拆建，施工前再向建設局組織施工安全監測，避免出現因違章拆建釀成類似嘅安全事故。海燕鎮認真處理一把手面對面之鎮委書記訪談錄節目中群眾投訴嘅熱點問題。琴日對墟鎮佔道經營、亂擺亂賣、亂搭亂建等現象進行咗專項整治。長期以嚟，海燕車站同燕中大道十字路口處周邊一啲士多店為咗招攬生意，將廣告牌、遮陽傘、雪櫃等擺放喺路口路邊，咁樣唔單止影響咗市容環境，仲影響到交通暢順。你睇，地處燕中大道中段呢一家嘅飲食店，公然將餐台擺上公路，將大半邊公路當成自己嘅餐廳，嚴重阻礙交通。專項整治小組對呢一種佔道經營、亂擺亂賣、亂搭亂建嘅現象進行咗現場處理，並向經營者發出咗限期整改通知書。對今次整治行動，唔少經營者都表示理解，並積極配合。係唔啱㗎，唔啱㗎。即係阻住道路唔啱噶嘛？你又係講啦，係講啦。咁你支唔支持政府嘅工作啊？支持，梗唔支持啊！我希望呢一落唔准擺喺路中間呢。你係講埋。另外，針對群眾反映非法六合彩賭博突出嘅問題，海燕邊防派出所都加大打擊力度。琴日喺海燕墟、羅馬、沙蘭等地收繳非法六合彩書簿3000幾份。除咗墟鎮三亂現象同非法六合彩賭博問題，黑網吧危害青少年身心健康，都係群眾投訴嘅熱點問題。琴日，海燕鎮查封咗多間黑網吧。喺7月5號嘅一把手面對面之鎮委書記訪談錄節目中，有群眾反映唔少位於海燕村嘅黑網吧違規經營，導致村入邊嘅學生無心上學。海燕鎮委鎮府對此高度重視，喺經過一段時間嘅調查摸底後，於琴日採取行動取締呢一啲黑網吧。琴日上晝11點鐘左右，記者隨行動組嚟到海燕鎮春場南廠村一家網吧，喺呢一間唔到20平方米嘅小屋擺放住15台嘅電腦，有14個10零歲嘅細路仔正喺度上網玩遊戲。喺網吧管理記錄中，記者發現僅係當日嘅會員計費就有58個。據附近村民反映，呢一間網吧開咗已經有半年幾。經查，呢一間網吧冇任何證照，屬於黑網吧。執法人員當即查封、暫扣咗網吧內嘅電腦，仲將作進一步嘅處理。隨後，執法人員又喺羅馬、沙蘭等村查封咗多家類似嘅黑網吧。鎮委鎮府呢對打擊呢個黑網吧呢高度重視，要堅決推逮，毫不手軟。我哋呢就除咗加強平時嘅管理，就係要進行經常性嘅突擊行動，使到呢啲黑網吧呢就冇生存嘅土壤。連續嘅高溫天氣唔單止烤熱咗大街小巷，都烤熱咗我市嘅空調市場。記者喺採訪中了解到，價位喺1700蚊到2300蚊嘅家庭裝分體機銷量最大。喺接受記者採訪嘅時候，台城某家電商場經理開心咁講，連日嚟嘅高溫天氣使佢哋商場空調嘅銷售一路飆升。6月上旬就已經完成咗整個月份嘅預售總額，從7月份開始，每日基本能夠售出100台嘅空調，高峰時仲達到200幾台。而且呢幾日嘅天氣比較持續高溫啊，依家每一日都出咗成100幾台冷氣。都同年增長都有30%至50%度啊！呢個量都唔錯嘅。據介紹，我市空調市場以經營格力、美的、華菱等國產品牌同松下、星寶、三星等合資品牌為主要，其中價位喺2000蚊左右嘅家庭裝分體機最受顧客青睞。一般咧為環保啦、慳電節能為主。大多數有啲客人咧就客戶咧買空調咧以呢個能效比為主啦，能效比越低咧啲嘢話到比較節能啲。
為咗搶佔更大嘅市場份額，唔少商家都喺服務上做足文章，採取即買即送即裝嘅措施同上門售後服務，進一步滿足顧客需求。據了解，同往年相比，今年選購空調嘅顧客人群有向農村發展嘅趨勢。好啦，觀眾朋友，呢期新聞就播送到呢度，多謝收睇，再會。